మంది అడిగారు అక్క ఫ్రిడ్జ్ టూర్ చేయండి అడిగినారు వెళ్ళిన నా ఛానల్ కి వెళ్ళి చూసుకో కమెంట్స్ చదువు ఫ్రిడ్జ్ టూర్ అని అడిగినారు అర్థమవుతుందా వెంకట్ బంద్ చేయి కొంచెం మీద ఫ్రిడ్జ్ టూర్ చేస్తున్నా ఆమె డిస్టర్బ్ అవుతుంది ఆమెకి నువ్వు కావాలని సౌండ్ చేయకు సరిపోయింది హీరో విలన్ కొట్టుకుని కమెడీని చంపేసినట్టు నా మీద పడతారేంటి వీళ్ళు ఎక్కువ వాడము సో ఇవన్నీ కెచప్స్ అన్నమాట ఇది పెరుగు ఎక్కువ వాడము అరే ఇది ఫ్రిడ్జ్ లో పెట్టేది కాదు ఇది ఏం మాట్లాడుతున్నావురా నరాలు కట్ అయిపోయినాయి తింటారా ఇది మంచిగా ఉంటుంది చికెన్ మటన్ ఇవన్నీ ఉంటాయి వచ్చింది వెల్కమ్ బ్యాక్ టు మై ఛానల్ StellaRaj777. సో ప్రతి ఒక్క కమెంట్ చదువుతున్నాను మీ లవ్ అండ్ ఎఫెక్షన్కి థ్యాంక్ యూ సో మచ్. చాలామంది అక్క ఏదైనా టూర్ చేయవా అన్నం మీద ప్రాంక్ చేయవా అంటున్నారు. ప్రాంక్ అయితే నేను కొంచెం నా బుర్ర ఉపయోగించాలి కాబట్టి కొంచెం టైం పడుతుంది. టూర్ అయితే ఏం టూర్ చేద్దాము అని చాలా ఆలోచించిన. హోమ్ టూరా అయిపోయింది, బాత్రూమ్ టూరా చెయ్యరు, కిచెన్ టూరా చేద్దాం తొందరలో, ఇంకా కొంచెం కిచెన్ ఆర్గనైజ్ చేసుకుని కిచెన్ టూర్ చేయాలి. సో మాది ఓపెన్ కిచెన్ కాబట్టి ఆల్మోస్ట్ కిచెన్ చూస్తూనే ఉంటారు మీరు. సో నాకు మిగిలింది నా ఫ్రిడ్జ్ ఒకటే. చాలా మంది అడిగారు అక్క ఫ్రిడ్జ్ టూర్ చేయండి అని. ఇన్స్టాలో డిఎమ్స్ కూడా వచ్చినాయి, యూట్యూబ్ కామెంట్లో కూడా అడిగారు అక్క ఫ్రిడ్జ్ టూర్ చేయండి, మీ ఫ్రిడ్జ్లో ఏముందో చూపేయండి అన్నారు. మా ఫ్రిడ్జ్లో అయితే ఫస్ట్ ఆఫ్ ఆల్ మా ఫ్రిడ్జ్ టూర్ చేసే ముందు మాది వచ్చేసి సామ్సంగ్ ఫ్రిడ్జ్ అనమాట. నువ్వు ప్లీజ్ ఇగో డిస్టర్బ్ చెయ్యకు, ఇప్పుడు అస్సలు డిస్టర్బ్ చేయకు. లాస్ట్ వీడియోలోనే నేను చాలా ఫెడప్ అయిపోయినా సరుకుల వీడియోలో. ప్లీజ్ డోంట్ డిస్టర్బ్ మీ. నా సబ్స్క్రైబర్స్ అక్క ఏదైనా టూర్ చేయి ఫ్రిడ్జ్ టూర్ చేయని కమెంట్ పెడితే అడిగినారు వెళ్ళి నా ఛానల్ కి వెళ్ళి చూసుకో కమెంట్స్ చదువు ఫ్రిడ్జ్ టూర్ అని అడిగినారు. అర్థమవుతుందా? ఫ్రిడ్జ్ టూర్ అడిగారు ఎవరన్నా అడిగిరా ఫ్రిడ్జ్ టూర్ వెళ్ళు. అదే చూడు బేబీ, నా సబ్స్క్రైబర్స్ కమెంట్స్ పెట్టినారు. సో ఫ్రెండ్స్ బేసికల్ గా నా స్నో సర్జరీ విషయం అందరికి తెలుసు, నాకు ఇయర్ లో హోల్ పడిందని కూడా అందరికి తెలుసు. నేను చెప్పుకుంటా నీకు ఏమైతుంది, నీకు చేయొద్దు నాకు అదైతే పో మరి. ఫ్రిడ్జ్ టూర్ చేయొద్దు బేబీ, నేను చేస్తా. సో బేసికల్ గా నేను కూల్ ఏం తినొద్దు, కూల్ ఏం తాగొద్దు కదా. సో అందుకే ఫ్రిడ్జ్ లో మాకు ఏం ఉండవు, ఏం లేవు దీంట్లో. డీప్ ఫ్రిడ్జ్ లో ఎవ్వరేం పెట్టారు, అర్థమవుతుందా? సో బేసికల్ గా ఫ్రిడ్జ్ ఎక్కువ నేను ఫ్రిడ్జ్ లో కూల్ వాటర్ కానీ కూల్ చాక్లెట్స్ కానీ ఏం తినొద్దు అనమాట. సో నా ఫ్రిడ్జ్ లో ఏమో ఉంటాయని అయితే ఎక్స్పెక్ట్ చేయకండి. అందరిలాగానే అందరి ఫ్యామిలీస్ లో ఎట్లుంటాయో నా ఇంట్లో కూడా అట్లా ఉంటాయి. ప్లీజ్ స్టాప్ డిస్టర్బింగ్. అందరి ఫ్యామిలీస్ లో ఎట్లుంటాయి అట్లనే ఉంటాయి, ఎక్కువ ఏముండవు. సో ఇది వచ్చేసి మాది సామ్సంగ్ డబల్ డోర్ ఫ్రిడ్జ్ అనమాట. ఇక్కడ సెట్టింగ్స్ చేసుకోవచ్చు, ట్విన్ కూలింగ్ అని ఉంటుంది. ఇది అంబ్రెలా ఉందా, మనం ఎక్కడైనా 3 days ఇంట్లో ఉండకుండా బయటికి వెళ్ళిపోతే అప్పుడు అది అంబ్రెలా మూడ్లో పెడితే ఫ్రిడ్జ్ డ్యామేజ్ కాకుండా, లైక్ కరెంట్ పాస్ అవుతున్నా ఏదో చెప్పింది ఆయన ఆ రోజు సర్వీస్ మ్యాన్ వచ్చి, మర్చిపోయినా నేను. సో ఇదనమాట. ఈ స్ప్రైట్ లోగో వచ్చేసి రాజుకి కామెడీ స్టాక్ ఎక్స్చేంజ్ లో ఇచ్చారనమాట. స్ప్రైట్ లోగో తీసుకొచ్చి అతికిచ్చినాడు. సో ఫస్ట్ డీ ఫ్రిడ్జ్ చూపిస్తా ఫ్రెండ్స్. డీ ఫ్రిడ్జ్ లో అయితే ఏం లేవు, ఐస్ క్యూబ్స్ తప్ప. మేము బేసిక్ గా ఏం పెట్టలేదు, డీ ఫ్రిడ్జ్ ఎక్కువ వాడమన్నమాట. అందుకే ఫ్రీజింగ్ ఐటమ్స్ ఎక్కువ ఏమైనా ఉంటే ఐస్ క్రీమ్స్ లాంటివి అయితే డీ ఫ్రిడ్జ్ వాడతాము, అప్పటి వరకు డీ ఫ్రిడ్జ్ వాడము. అందుకే మేము డీ ఫ్రిడ్జ్ అండ్ ఫ్రిడ్జ్, రీఫ్రిజిరేటర్ అండ్ డీ ఫ్రిడ్జ్ రెండు ఒకటే లెవెల్ ఆఫ్ డిగ్రీలో పెట్టాము. సో కమింగ్ టు చెప్పు ఫ్రిడ్జ్ టూర్ ఫ్రిడ్జ్ టూర్ చేయాలని ఇష్టం లేదా? ఏం చేస్తావు బేబీ, ఫ్రిడ్జ్ లో ఏముంటాయండి? సో ఇది వచ్చేసి మా కింద ఫ్రిడ్జ్ అనమాట. సో ఫ్రిడ్జ్ లో ఫస్ట్ ఏమున్నాయో మీకు చెప్తాను ఫ్రెండ్స్, ఇక్కడ రండి. జామ్ ప్యాకెట్ ఉంది. ఫస్ట్ ఆఫ్ ఆల్ నిజం చెప్పాలంటే ఫ్రిడ్జ్ ఏం సద్రలేదు, నేను ఎట్లుంది అట్లా న్యాచురల్ గా చేద్దామని ఫిక్స్ అయినా. ఏదో ఫ్రిడ్జ్ టూర్ అనేసరికి సర్దుకొని ఏమో చేయాలని కాదు.
సో ఫస్ట్ వచ్చేసి ఇట్లుంటది అనమాట మా ఫ్రిడ్జ్. ఇది వచ్చేసి ఇది అల్లం అంటారు, ఫ్రిడ్జ్ లో పెట్టుకోవాలి. అది తెలియదు చెప్పాలి. సో ఈ నిమ్మకాయలు ఓం కీం బ్లాం జీ ఫ్లేమ్ ఎవరికైనా చేతపడి చేయాలంటే నిమ్మకాయ ఇంట్లో ఉండాలి. ఫస్ట్ నిమ్మకాయలు ఇంట్లో ఉంటే అందరికి చేతపడి చేయాలి. డోంట్ డిస్టర్బ్ మీ. సౌండ్ వస్తూనే ఉంది, లేట్ అయితే ముత్తుకుంటది తెలుసా. మ్యూట్ లో పెట్టు తెలుసా. మ్యూట్ లో పెట్టడానికి ఇదే ఫోన్ కాదు. ఎవరైనా ఇంట్లో గుడ్లు ఉంటాయి, ఇవి ఇంట్లో వచ్చి చూడు 2 గుడ్లు పెట్టుకుని మొన్న 6 eggs తెస్తే తినేసి ఫ్రెండ్స్, ఇప్పుడు మళ్ళీ 2 గుడ్లే ఉన్నాయి. ఎవరురా నువ్వు ఇంత టాలెంటెడ్ ఉన్నావు? పగ్గులతే అంత గలీజ్ అవుతుంది. సో ఇది వచ్చేసి ఈ బాక్సెస్ నేను అమెజాన్ లో ఆర్డర్ పెట్టుకున్నాను ఫ్రెండ్స్. దాతం బేబీ తాని ఈ బాక్సెస్ నేను అమెజాన్ లో ఆర్డర్ పెట్టుకున్నాను అనమాట. 4 ఆర్డర్ పెట్టుకున్నాను. ఇంకా బంద్ చేయి కొంచెం. మీరా ఫ్రిడ్జ్ టూర్ చేస్తున్నామే, డిస్టర్బ్ అవుతుంది ఆమెకి. నువ్వు కావాలని సౌండ్ చేయకు. సరిపోయింది. హీరో విలన్ కొట్టుకుని కమెడీని చంపేసినట్టు నా మీద పడతారేంటి వీళ్ళు? కావాలని సౌండ్ చేస్తుంది బేబీ. సో ఈ బాక్సెస్ నేను అమెజాన్ లో పెట్టుకున్నాను ఫ్రెండ్స్. 4 పెట్టుకున్నా. ఫస్ట్ బాగుంటే ఇంకా మళ్ళీ పెట్టుకుందాం అని చెప్పి. నాకు చాలా ఇది కెచప్. ఈ 2 ఏంటంటే మనకి ఫాస్ట్ ఫుడ్ సెంటర్ లో దొరుకుతాయి. ఇవన్నీ ఆడికి తీసుకొని అడుగుతాను. సౌండ్ వస్తుంది, జల్దీ వైండ్ అప్ చేయాలని ఫ్రిడ్జ్ టూర్, లేకపోతే ఫ్రిడ్జ్ ఖరాబ్ అవుతుంది. సో ఇది జామ్ ఫ్రెండ్స్, ఇది రోజ్ వాటర్ ఫ్రెండ్స్. ఇది దీంట్లో పోసుకొని తాగాలి. ఫ్రిడ్జ్ టూర్ ఫస్ట్ మంచిగా చేయాలి. ఏమున్నాయి దీంట్లో? ఇవన్నీ కొత్తిమీర, ఈ పుదీనా, ఈ డబ్బాలన్నీ మూడ మార్కెట్ దొరుకుతాయి. నీకు ఒకటి చెప్తాను, మన ఫ్రిడ్జ్ లో ఏం లేదు కాబట్టి విజయ్ నేను ఎందుకు కొనుక్కొస్తాను, నువ్వు కొనుక్కోరా. ఎందుకంటే అంత డబల్ పని. సో ఫ్రెండ్స్ ఇగో మ్యాంగోస్ ఇది మొన్నటి వీటిలోనే ఆరబెట్టింది. ఇది పపాయ అంటారు దీన్ని. పపాయ తింటే ఫ్రెండ్స్ ఫేస్ గ్లో కోసం. ఇది ఒక మామిడికాయ పాడైపోయింది. సో ఇది ఎంత గలీజ్ గా చేస్తున్నావు తెలుసా ఫ్రిడ్జ్. పాలు కింద పడ్డాయి. ఏంటి బేబీ నువ్వు డబల్ పని పెడుతున్నావు? కాదు 2 నల్ల డబ్బలు ఎందుకు పెట్టినావు ఇక్కడ? ఈ 2 పేస్టులు. ఇది ఒక డిమార్ట్ లో ఉన్న ఒక పాతది. సో అప్పుడప్పుడు అట్లా అరుస్తుంటది అనమాట. సో అవుతావా? అప్పటి నుంచి ఈ బాక్సెస్ కోసం చెప్తాం అనుకున్నా. వేరే దేని వల్ల చెప్తాం బేబీ. థమ్స్ అప్ ఎందుకు తెచ్చుకున్నామో వెళ్ళిపోతుంది ఫ్రిడ్జ్. పక్కా తెలిసి వెళ్ళిపోతుంది. చెప్పొద్దా? చెప్పు మరి ఎందుకు కొడుతున్నావు? ఈ థమ్స్ అప్ ఎందుకు తెచ్చుకున్నావు అంటే ఫ్రెండ్స్, ఎవరైనా ఇంటికి వస్తే వేయడానికి. నేను అసలు నోస్ నువ్వు తాగుతావని అడగలి. నేను తాగను, అసలు తాగనంటే నువ్వే తాగుతావు అనుకోండి. దొంగ నువ్వే, ఇంటి దొంగ ఎవరంటే నువ్వే దొంగ. సో ఫ్రెండ్స్ ఇవైతే ఓపెన్ చేయలే, ఇంకా ఓపెన్ చేస్తున్నా. ఇవైతే నాకు చాలా పొట్ట మీద కొడితే ఎత్తునా ఎందుకు నీకుందా. ఇవైతే చాలా యూస్ఫుల్ అయినాయి ఫ్రెండ్స్. మీరు కూడా కొనుక్కోండి. నేనైతే ఓన్లీ టెస్టింగ్ కోసం అని 4 కొన్నాను. ఇంకా ఇంకొక 4 కొనాలనుకుంటున్నాను. ఇందులో అయితే క్యారెట్ ఉంది. ఒక్క నిమిషం ఆగు బేబీ. అటు దిప్పు ఎక్కడైనా దిప్పు. ఈడ సీరియస్ డిస్కషన్ అవుతుంటే నువ్వు షీట్లు తిప్పుతున్నావు. షీట్లు ఇంకా చెప్పాను చూపి, స్వీట్ తీపి. నేను పోతాను, నాకు ఇది వద్దన్నయ్య, నేను పోతాను. ఇక్కడ సీరియస్ డిస్కషన్ ఫ్రిడ్జ్ టూర్ చేస్తుంది. ఈడ పాపం ఇద్దరు పాపం కష్టపడి ఫ్రిడ్జ్ టూర్ చేస్తుంది. ఈమె స్వీట్లు తింటున్నారు. స్వీట్లు చెప్పుకో బేబీ. సో ఫ్రెండ్స్ ఇక్కడ లెమన్స్. హ్యాపీ బర్త్డే. ఇచ్చా బేబీ. నీకేమన్నా నేను ఫ్రిడ్జ్ క్లోజ్ చేస్తా బేబీ. చెయ్యి. సో కొంచెం కెమెరామెన్ ముందుకు రావా. సో ఇక్కడ అన్ని నేను రోజ్ వాటర్, ఏమైనా బ్యూటీకి సంబంధించి అవసరం అయితే ఇది గీ ఎక్కువ వాడము. సో ఇవన్నీ కెచప్స్ అన్నమాట. ఇది పెరుగు ఎక్కువ వాడము. సో ఇవి మేము ఆల్రెడీ కొత్తిమీర పుదీనా మార్కెట్లోకి వెళ్ళి తెచ్చుకొని, ఇక్కడ మాకు వెనస్డే మార్కెట్ అవుతుంది, తీసుకొచ్చుకొని ఇందులో బాక్సెస్లో పెట్టుకుంటాం అనమాట. కరివేపాకు, కీర అయితే నేను కొంచెం ఎక్కువ తింటాను. ఫ్రిడ్జ్లో ఎందుకు పెట్టినాక ఫ్రిడ్జ్ ఏం తినవు కదా అంటారు కదా. తినే ముందు తీసి కొంచెం వాటర్లో పెట్టేస్తా ఒక 5 minutes. అది నార్మల్ టెంపరేచర్కి వచ్చేస్తే తింటాను. క్యారెట్స్ ఫ్రిడ్జ్లో పెడతాం తినమంది.
ఫ్రిడ్జ్ లో పెట్టి ఎందుకు తింటాము. ఇది బుట్ట, ఈ బుట్టలో 2-3 బాక్సెస్ అదే ఎక్స్ట్రా తీసుకోవాలని చెప్పాను. ఇది మార్కెట్ అయినప్పుడు తీసుకొస్తాం. మురిగిపోయినప్పుడు చెత్త బుట్ట వాడేస్తాం. అది కూడా కరెక్ట్ కదా సార్. బేబీని వండరా ఎందుకంటే చేస్తున్నావు? వండుతా నాకు తెలియదు. పాల మీద మూతేది పాల మీద ఇగో ఆడబెట్టు. సో ఇది ఫ్రూట్స్ ఆల్రెడీ రాజు చెప్పింది కదా. పాల మీద పెట్టు. ఇక్కడ టమాటోస్ ఫ్రెండ్స్ మాకు ఇట్లా వచ్చినాయి. కొంచెం ముందు కనిపించని పర్వాలేదు, ఇక్కడ రావా. సో ఇక్కడ టమాటోస్ అన్నమాట. ఇది ఇట్లా. సో ఇది వచ్చేసి ఎగ్స్ కొంచెం ఎక్కువ ఉంది అనమాట. ఈ ఆల్బుకర్ ఎందుకు తెచ్చిన అంటే మొన్నటి వరకు నాకు ఫీవర్ ఉండే కదా, నోరు చేదు ఉన్నందుకు ఆల్బుకర్ తెచ్చినాం. సో ఇది కొంచెం ఆమె కనిపించాలరా, ఇవన్నీ అవసరం లేదు. కనిపించకపోతే మళ్ళీ ఎందుకు కనిపించాలి. ఓకే డన్. ఇవి ఉంటాయి ఫ్రెండ్స్. ఇందులో వచ్చేసి లెమన్స్, ఎగ్స్. ఇది స్ప్రైట్. ఇంటికి ఎవరైనా వస్తే ఆల్రెడీ ఫ్రిడ్జ్ మోగుతూనే ఉంది, సౌండ్ ఎక్కువ వస్తే అట్లా వస్తుంది అనమాట. ఇది స్ప్రైట్ ఇంటికి ఎవరైనా వస్తే పోసి ఇవ్వడానికి. కర్డ్ ఇది పాల ప్యాకెట్, పాలు కాసి ఇట్లా ఫ్రిడ్జ్లో పెట్టేస్తాం, బయట ఉంటే పగిలిపోతాయని. థమ్స్ అప్, స్ప్రైట్ పెట్టుకుంటాం సడన్గా ఎవరైనా వస్తే. సమ్మర్ కదా ఫ్రెండ్స్, టీ ఇయ్యలేము, వేడి అంటారు. ఈయనలాంటి టీ తింటారు, టీ తాగుతారు. సో వచ్చిన వాళ్ళకి కూల్ డ్రింక్స్ ఇవ్వడానికి కూల్ డ్రింక్స్. సో మేము గుడ్లు పలిగిపోయిన పెట్టుకుంటాం ఫ్రిడ్జ్ ఇట్లా, ఎందుకంటే మాకు మంచి చాలా హెల్త్ కి. చూపి పగిలిపోయిందా? ఇప్పుడు నువ్వు పగలగొట్టావు, టిచ్చు మా నాటినవా? అప్పుడు బేబీ చేసుకోమా, వీడియో ఆపేస్తా బేబీ. ఏ రోజు నేను వీడియో చేయిస్తలేవు. సరే చేసుకో. నీకు ఒకటి చెప్తా, అయిపోతుంది ఫ్రిడ్జ్ టూరు. ఏం లేవు విజేత కొయ్యమని తీసుకురా. ఇప్పుడు సూపర్ మార్కెట్ పోయి ఏమన్నా తీసుకురమ్మంటుంది ఫ్రెండ్స్, పోయేసి వస్తా. దోశల పిండి తీసుకురమ్మంటుంది. హాయ్ ఫ్రెండ్స్, పంపించింది బలవంతం చేసి, ఫ్రిడ్జ్లో ఏం లేవని చెప్పి పంపించింది. సో తీసుకురానికి వచ్చిన ఇక్కడికి. ఫస్ట్ అయితే మనకి ఏం తెలియదు కదా, ఫస్ట్ మనకి చాక్లెట్ ఇష్టం కాబట్టి అమ్మాయిలకి చాక్లెట్ తీసుకోండి. ఫ్రిడ్జ్లో విడదో పెట్టిన నాకు తెలియదు కానీ చూద్దాం రా ఇంకేమేమి తీసుకోండి. సో ఆమె ఎక్కువ చిప్స్ తింటుంది కాబట్టి మనం చిప్స్ తీసుకున్నాం. ఈ ఫ్రిడ్జ్లో పెడతారా? అయ్యో చూద్దాం, ఒకటైతే తీసుకోదాం, ఏమైతే చూద్దాం. సో ఇది కాకుండా ఇంకా కూరగాయలు తీసుకుందాం. ఇంకేం పెడతారు ఫ్రిడ్జ్లో? సబ్బులు పెడతారా? వద్దులే, మళ్ళీ ఆమె తిట్టుడికి మళ్ళీ రిటర్న్ ఇచ్చిరప్పు ఉంటుంది. వీడికి మళ్ళీ ఇదేమో కిరాణా షాప్ అనుకుంటారా, ఈ సూపర్ మార్కెట్ మళ్ళీ రిటర్న్ ఇట్లా తీసుకో. ఏమైందిరా డోరే ఇటు వచ్చినావు? అది చూడు, ఎందుకు వచ్చినావురా? పంపించిందా స్టెల్లా నేను? దేనికి చూసామన్నదా ఏం చేస్తుండే ఏందనేది? చూడండి ఫ్రెండ్స్, నేను ఒక్కరిని పంపించుడు కాకుండా ఆమె పంపించింది ఏం చేస్తుంది చూసిరామని. అయినా కానీ ఇగో ఇదేమంటారు, ఇలా ఏమంటారు, ఫ్రిడ్జ్ అని సౌండ్ వస్తే మస్తు సౌండ్, అది తీసుకుంటుంది. అదే ఇది ఫ్రిడ్జ్లో పెట్టే కాదు, ఇది ఏం మాట్లాడుతున్నావురా? నరాలు కట్ అయిపోయింది. అది ఫ్రిడ్జ్లో పెట్టారా? ఇది ఫినైల్ రాదు, కొడతారు. సో ఇది బస్సుగా మేము ఎప్పటి నుంచో కొందాం అనుకుంటున్నాము. ఇది తీసుకుందాం. ఇది ఒకటి ట్రయల్ ఉండే ఏదాది ఫ్రిడ్జ్లో కొనేవి ఇక్కడ లేవు, అడుగు ఉందా పక్క దాంట్లో. ఇలాంటి చిన్న చిన్న గిన్నెలు తీసుకోము, కాకపోతే ఇది ఫ్రిడ్జ్లో పెట్టేటి కాదు, ఇది పక్క దాంట్లో తింటావరా? ఇది మంచిగా ఉంటుంది, చికెన్ మటన్ ఇవన్నీ ఉంటాయి. అమ్మాయి కుక్కర్ తినేది అందుకే రా నీకు చెప్పినాను. కాదు, ఇప్పుడు ఫ్రిడ్జ్లో పెట్టే ఐటమ్స్ ఏమేమి ఉంటాయి? ఇవి ఇట్లా పెట్టారు, చెప్పి కట్ట తీసుకోవాలి. వేసేసాడు, బాగా వేసేసాడు. మరి అన్నీ ఉంటాయి, ఎంత తక్కువ లేదని చెప్పు. చెప్పి కట్ట ఇది గట్టి ఉండాలి, కొడితే కూడా ఇరగొద్దు అట్లా. మా వైఫ్ గట్టి మేడం, తక్కువ పర్లే, గట్టి ఉండదు. చెప్పండి ఏ తక్కువలో సార్? దీన్ని ఎంత?
140 ఇది 50 రూపాయలు తీసుకురమ్మంటే బయట రెండు వస్తా సార్ 100 రూపాయలు తీసుకురా మరి అంటే ఇది కొంచెం గట్టిగా ఉంటుంది ఎంత అంతేనా ఇది 90 ఫ్రిడ్జ్ ఐటమ్ తీసుకురమ్మన్నారు ఇవన్నీ తీసుకోవచ్చు మనం ఫ్రిడ్జ్ ఐటమ్స్ ఫ్రిడ్జ్ ఎక్కడ ఉంటుందండి గీడు ఉన్నారండి ఫ్రిడ్జ్ తేవాలి వచ్చేటప్పుడు ఇడికి ఫ్రిడ్జ్ పట్టుకొని వస్తే చూసే చెప్తాను మీరందరూ ఒక మాట దాంట్లో చేస్తారు అందరూ మాట్లాడతాను ముగ్గురు ఐస్ క్రీమ్ కనిపిస్తుంది నేను తిందామని తీసుకుంటా కానీ ఎందుకు ఆమెకి నాకన్నా ఫస్ట్ ఆమె తినేస్తుంది వద్దులే ఐస్ క్రీమ్ మనం ఇప్పుడు ఓన్లీ ఏమంటారు దోశల పిండి తీసుకుంటాం ఎందుకు కొంటున్నా అంటే ఆమెకు దోశలు తప్ప వేరే రావు ఏమన్నా బిల్డప్ ఇంట్లోనే తయారు చేసి ఇంట్లోనే వేస్తున్నట్టే బిల్డప్ పోతుంది ఇప్పుడు చూడరు కావాలంటే దోశల పిండి తీసుకున్న తర్వాత ఏమవుతుంది చూడు రోజు నువ్వే ఉండేవి నేను అదే రా నేనేమంటున్నా ఆమె వండుతున్నట్టు చేస్తున్నా అంటున్నాను తప్ప అర్థమైందా ఫ్రిడ్జ్ టూర్ ఏమో కానీ మొత్తం పొక్కన పెడుతుంది అది నువ్వే కదా వాడాల్సింది నువ్వు వాడుతున్నావు అలవాటైందా రా అన్నీ అయిపోయినా వేసిర్రా ఏం లేదు అందరు దేని గురించి రావాల్సి వస్తుంది అలా థ్యాంక్ యూ ఓ పెళ్ళి నిజంగా చెప్తున్నాం అనవసరంగా చేసుకున్నాం కరెక్టే సార్ పాపం ఫీల్ అయినట్టున్నారు అనవసరంగా నాకు 12,000 బొక్క పెట్టింది 12,000 అంటే 1,200 అసలు ఏం లేదు ఫ్రిడ్జ్ టూర్లో ఈ ఫ్రిడ్జ్ టూర్ ఏందేమో కానీ ఈ పెళ్లి చేసుకున్న వల్ల ఎటు పడితే అటు తిరగాల్సి వస్తుంది ఏ పని అయితే ఆ పని చేయాల్సి వస్తుంది అదే ఇంతమందికి అయితే నాకు నచ్చింది చేసుకునేటోడు మంచిగా తీసుకురామ్మని తీసుకొచ్చిన ఆమె ఏం చేస్తున్నావు అటు పెట్టు ఏం చేస్తున్నావు బేబీ తెచ్చినా ఎందుకు అవసరం లేదు ఎందుకు ఫ్రిడ్జ్లో ఉన్నట్టే పెడతావు తెమ్మని చెప్పి ఇవన్నీ పెట్టాలి కదా ఇగో ఇదెందుకు తెచ్చినావు బేబీ ఇది ఫ్రిడ్జ్ లో పెడతారా పట్టుకో ఎంత అయింది బిల్ మొత్తము నువ్వు పెడతావా పెట్టు ఇప్పుడు బిల్ ఎంత అయింది చెప్పు ఫస్ట్ బిల్ ఎంత అయింది అది బిల్ తీసుకొని రిటర్న్ చేయి ఇగో 1250 కి ఏం కొన్నావు బేబీ ఫ్రిడ్జ్ లో పెట్టేది కావు 1250 అయింది బిల్ ఏం చేసినావు నువ్వు ఒకసారి చెప్పకు ఒక్కసారి చెప్పినా 1250 అవుతుంది అసలు అది వాపస్ చేయి బిల్ తీసుకో బిల్ తీసుకోపోయి ఇవన్నీ వాపస్ చేయి నాకు ఇరిటేషన్ వస్తుంది ఇది మూర్తి గారు ఇలాంటప్పుడే గుండె రాయి చేసుకోవాలి లేస్ ఫ్రిడ్జ్ లో పెడతారా బేబీ ఇది ఫ్రిడ్జ్ లో పెడతారా నేను ఫ్రిడ్జ్ ఐటమ్స్ మన బూస్ట్ ఎందుకు తెచ్చినావు కుక్కినే తాగనీకి తెచ్చిన బేబీ నువ్వు డబ్బులు ఎన్ని వేస్ట్ చేస్తున్నావు తెలుసా వెంకట్ ఆ ఐటమ్ ఈ లేస్ బూస్ట్ ఇగో ఇవి అన్ని వాపస్ చేస్తా చెప్పు నా పేరు చెప్పాలి వాపస్ తీసుకుంటా ఆగు ఏం తాగు సరే ఆగు ఒక్క నిమిషం పట్టుకో దోశల పిండి ఎందుకు తెమ్మనో చెప్పాలకి దోశలు వేస్తే ఈమెకి దోశలు వేసుడు తప్ప ఇంట్లో ఏం రాదు ఫ్రెండ్స్ అది చెప్పు ఫస్ట్ దోశలు వేస్తారు మంచిగా సో ఇది ఎప్పుడైనా డేట్ చూసి తెచ్చుకోవాలి ఫ్రెండ్స్ కొంచెం ఫ్రిడ్జ్ నిండి ఉండడానికి అసలు మనము ముందే కొనుక్కొచ్చుకొని పెట్టుకునేది ఉండేది కదా సో ఫ్రెండ్స్ అప్పుడప్పుడు మనం జ్యూస్ తెచ్చుకొని తాగాలి దీంట్లో ఈ చాక్లెట్ ఇచ్చే బేబీ వద్దు కదా నీకు వీటికి 1200 అయింది ఏమైందిరా నీకు ఎందుకు ఎప్పుడు అట్లా చిరాకు పడుతుంటావు వెయిట్ చేసిందా ఎందుకు కొరినావు బేబీ ఇప్పుడు మీద పడ్డది నీ మీద ఇది ఇంట్లో అసలు ఫ్రిడ్జ్ లో పెడతారా ఫ్రిడ్జ్ లో పెట్టరు ఇది అసలు వేస్ట్ అన్ని వేస్ట్ ఫ్రిడ్జ్ నిండిందా బేబీ అన్ని తెచ్చు ఫ్రిడ్జ్ నిండిందా ఇట్లా పెట్టి ఇట్లా పెట్టాలి లోపల బేబీ పెట్టండి బేబీ అది ఫ్రిడ్జ్ లా ఏం మనం పెట్టాలి రైట్ బేబీ ఫ్రిడ్జ్ నిండలే బేబీ నేను ఫ్రిడ్జ్ నిండడానికి అసలు మనము ఫస్ట్ అన్ని తెచ్చుకొని ఫ్రిడ్జ్ ఈ జ్యూసులు ఇప్పుడు తెచ్చిండు ఫ్రెండ్స్ తెచ్చిన ఫ్రెండ్స్ అది తెమ్మని చెప్పినామని చెప్పు తెమ్మని చెప్పినామని చెప్పిపోయి
నాకు మంత్రాలు రావు కాబట్టి సరిపోయింది కానీ వచ్చుంటే మిమ్మల్ని చెప్పించుండేవంటరా. ఫ్రిడ్జ్ లో ఏం లేవు అని నేను చెప్పి అన్ని ఫ్రిడ్జ్ ఐటమ్స్ తెమ్మన్నావు కదా బేబీ. తెచ్చిన అవే బ్రో. ఏం తెచ్చినా ఇది ఫ్రిడ్జ్ ఐటమా ఇది ఫ్రిడ్జ్ ఐటమా? వెంకట్ ఇది వాపస్ చేయవా ప్లీజ్? నా కోపం తెప్పియద్దు వెంకట్ ప్లీజ్. డబ్బులు వేస్ట్, అన్ని వేస్ట్. 1250 ఒక 5 నిమిషాలు 1250 వేసుకొని వచ్చావు. సర్లే. సో ఫ్రెండ్స్, నాతో అయినంత నేను ఫ్రిడ్జ్ టూర్ చేసిన. అంటే ఇది ఒక ప్రాపర్ ఫ్రిడ్జ్ టూర్ కాదు, నాకు ఏమీ అర్థమవుతలే. బికాస్ మేము ఎక్కువ ఫ్రిడ్జ్ వాడము, ఓన్లీ వెజిటేబుల్స్కి, పాలకి, కూల్ డ్రింక్స్కి తప్ప ఫ్రిడ్జ్ అస్సలు వాడము అనమాట. ఎందుకంటే నేను కూల్ ఐటమ్స్ అని వచ్చింది ఇది. సో ఇవి ఫ్రెండ్స్, మేమైతే ఎక్కువ ఫ్రిడ్జ్ వాడము. నా వల్ల పాపం మా ఆయన కూడా వాడతలేడు. మోస్ట్లీ వెజిటేబుల్స్కి, పాలకి, కూల్ డ్రింక్స్కి, పెరుగుకి, దీనికి తప్ప మేము దేనికి ఫ్రిడ్జ్ వాడము నాకు అన్నమాట. తెలిసి బేబీ ఎవరు నా లైఫ్ లో పడిపోయిన గుడ్లు వాడరు. నాకు తెలిసి నువ్వు ఒకదాన్ని పగలు కొట్టినావు. యాక్చువల్లీ ఒక ప్రాపర్ ఫ్రిడ్జ్ టూర్ అంటే ఫస్ట్ షాపింగ్ చేసి అన్ని తీసుకొచ్చి ఫ్రిడ్జ్ లో పెట్టుకుంటాం. మధ్యలో పోయి షాపింగ్ చెయ్యరు. నువ్వే ఫ్రిడ్జ్ టూర్ చేస్తా అంటే నువ్వే చేసావు, మళ్ళీ మధ్యలో షాపింగ్ పంపించినావు. సరిపోయారు ఇద్దరును. సాగుతుంది మీకు అలాగా. సో ఫ్రెండ్స్, మాతో అయినంత మేము ఏవి పెట్టుకుంటామో ఉన్నాయి చూపించినాము టూర్ కోసం అని చెప్పి. ఇగో ఇట్లా పంపిస్తే ఫ్రిడ్జ్లో పెట్టాల్సిన ఐటమ్స్ తప్ప అన్ని కొనుక్కొచ్చినాడు అనమాట. ఏం చేయాలో అర్థం కావట్లేదు. సో ఇవి అనమాట మా చిన్న ఫ్రిడ్జ్, మా చిన్న ఫ్యామిలీకి. నచ్చినట్టయితే యాక్చువల్లీ మీకు నచ్చినట్టు చెప్పు బేబీ. యాక్చువల్లీ ఎక్కువసేపు పెడితే సౌండ్ వచ్చేస్తుంది మళ్ళా. సో మాకు తోచినంత ఏదో ఫ్రిడ్జ్ టూర్ అడిగారు కాబట్టి ఒక ప్రాపర్ ఫ్రిడ్జ్ టూర్ అయితే కాదు, ఒక కామెడీ ఫ్రిడ్జ్ టూర్ అనుకోవాలి. ఈ వీడియో కనుక మీకు ఫన్నీ కామెడీ అనిపిస్తే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేయండి. అండ్ ఇంకా మేమిద్దరం కలిసి ఇంకా ఇలా ఎన్ని వీడియోస్ చేయాలి, ఎలాంటి వీడియోస్ చేయాలి అనేది మీరు మాకు ఐడియాస్ కమెంట్ రూపంలో పెడితే ప్రతి ఒక్క కమెంట్ చదివి మీ ఐడియాస్, మీ సజెషన్స్ తీసుకొని ఇంకా అలాంటి వీడియోస్ చేయడానికి ట్రై చేస్తాము. కేవలం ఎందుకంటే చెప్పు మీ దోస్తులు థ్యాంక్ యూ సో మచ్. నా సబ్స్క్రైబర్స్, నా దోస్తులు చెప్పిరనే మేము ఫ్రిడ్జ్ టూర్ చేసాం. నా ఫ్రిడ్జ్ టూర్ చేయమని అడిగినందుకు చేసా. అట్లా మీరు ఇంకేమైనా అడగండి, డెఫినెట్లీ చేస్తాము. నన్ను చంపేస్తా. సో బై ఫ్రెండ్స్, ఇంకేమైనా టూర్స్, ఏమైనా ప్రాంక్స్ చేయమని అడుగుతున్నారు. ప్లీజ్ కమెంట్లో పెట్టండి ఎలాంటి ప్రాంక్స్ అని. నాకు అంత ఐడియాస్ రావట్లేవు, చెప్తే నేను రాజుకి తెలియకుండా చేస్తాను అనమాట. సో ఇప్పుడు తెలిసిపోయింది ఎలాంటి ఫ్రైంగ్ చేసినా. సో ఈ వ్లాగ్ కనుక మీకు నచ్చినట్టయితే, ఫ్రిడ్జ్ టూర్ కనుక మీకు నచ్చినట్టయితే, మా చిన్న ఫ్రిడ్జ్, మా చిన్న ఆనందం మీతో షేర్ చేసుకున్నాము. నచ్చినట్టయితే ప్లీజ్ డోంట్ ఫర్గెట్ టు లైక్, షేర్, కామెంట్ అండ్ సబ్స్క్రైబ్ టు StellaRaj777. ఇంకో వీక్ ఇంకో మంచి వీడియోతో మేము ముందుకు వస్తాం. అంతే, బై, టేక్ కేర్, బాయ్.